섹시어캠 3명이거든요. 저희 대장이거든요. 여기 섹시어캠 대장. 오, 너무 섹시해. 너무 섹시해. 미쳤어. 너무 섹시해. 아, 왜 또 같은 생각해? 말라고. 근데 약간 그 아니야. 나 그냥 흉내만 내는 건데 너무 나는 친구야, 원래. 어머머. 어머머. 어머. 아니 나는 지금 이러고 있는데 진짜 선생님 관심 1도 없는 거 너무 싫어. 이제 얼마나 익숙하면. 섹시어캠이요? 여기 있잖아요 지금 3명. 저 안에 탑 공개합니다. 공개해도 돼요, 언니들? 대박. 네, 어차피 탑이잖아요. 공개해요, 진짜. 공개해주세요 제발. 추천 100개 찍으면 공개. 아, 근데 추천할 필요 없이 별풍선 1000개 쏘시면 제가 보여드릴게요. 찌찌 싸야 싸. 섹시어캠 보고 싶다고? 우리 미래 섹시어캠이야. 우리 미래 장난 아닌데 잠시만 있어봐. 아니 우리 미래 어머 씨. 잠깐만. 아, 저 미래 모르세요 지금? 존나 섹시어캠인데 모르세요? 아니! 뭔가 웃기지? 크로마키인가 이거? 아이스크림 같이 생겨. 아니야 넉살씨 아니에요. 언니 차례야. 난 마지막 할 거야. 나 진짜 할 거야. 운동을 하러 와서 맨날 운동을 하네. 아니야. 나 지금 예민한 날이야. 저번에도. 열받게 하지 마. 알았어. 나 이거 위에서 보면 이런 거. 뭔가 좀 이상하지? 아이고, 우리야. 맞아요, 쌤? 아, 일부러 소리 내네. 우와. 뭐예요? 아니 괜찮냐고. 왜 그러는 거야? 알았어, 언니. 나도 소리 내줄게. 아 무슨 소리야. 진짜 배 아프다고. 어? 기전들이. 어. 어? 아 미쳤나? 이거 아니지. 관심 없는 거 존나 웃기다. 좋아요, 소리 좋아요. 아니, 자세 좋아요. 너무 힘들어. 아니, 너무 뽀송뽀송해요, 지금. 앞머리 뻥이 살아있으시잖아요. 아니야. 저 여기 다 젖었어요, 지금. 저도요. 무슨 어머. 젖었어요. 보여있어요, 지금. 호이빙물인데요? 너무 힘들어. 왜 이렇게 힘들지? 좀 앉을까? 좀 쉬자. 아, 오늘 하체를 조졌습니다. 민창기 씨는 운동하셨나요? 아, 저 그분이구나. 그 코빅? 맞아. 아. 근데 창기 오빠 몸 진짜 좋더라. 아, 진짜? 본 거 같아. 진짜? 잘생겼어, 엄청. 연예인이야. 짱 잘생겼어. 미래 반하는 거. 무슨 단절이야? 안 돼, 그거 안 돼. 왜? 저 오늘 스케줄이요? 그거 왜 궁금해요, 진짜. 누나한테 쪽지로 번호 보냈다고요? 근데 진짜 이거 잘 못하는데. 유연이 또 시작해. 아니 진짜 미치겠네. 언니 이렇게요? 난 그렇게 하는데? 난 그렇게 하는데? 언니 진짜. 나는 그렇게 하는데? 나는 원래 그렇게 해. 이제 앞으로 그렇게 해줘. 그거 아닌가? 나는 너무 탐스러워. 어디 어떻게 해? 존나 습해. 그치? 뭐 먹어? 아이 도트가 노우야. 나 먹어. 모르겠어. 먹고 싶은 거 없어. 와, 아이돌 왕따소리 이런 식으로 나는 거구나. 왜? 그냥 3초 말 안 했더니 이래는 왕따냐? 그래 맞아요. 나만 몰랐어요. 우리 뭐 먹으러 올까? 왜 이래? 사실 내가 왕따야? 언니. 우리 끄고 편하게 먹을게. 안녕.